หัวหน้าข้อยติดใจการเฮ็ดส้มผักใส่น้ำมะพร้าว ลาวบ่เคยกินจักเทื่อ ปกติลาวมักกินส้มผัก แต่ว่าลาวสิไปซื้ออยู่ตลาด แต่ว่าอยู่ตลาดเขาขาย เขาก็บ่ได้ใส่น้ำมะพร้าว อันนั้นก็บ่ว่าเขา เพราะว่าเขาเฮ็ดขายถุงละ 10 บาท 20 บาท สิให้เขาใส่น้ำมะพร้าว มันก็เป็นไปบ่ได้ ต้นทุนล้วนๆ พี่น้องเนาะ แต่ว่าเฮาเฮ็ดกินเอง ใส่น้ำมะพร้าวเข้าไป รับรองเลยความแซ่บนี่คือบ่ให้เว้าเลยพวกเจ้า ส้มแบบส้มโซง ซดน้ำกินโล่งคอขนาดเลย ผักกาดนี่ข้อยได้มานี่ข้อยเอามาตากแดดมื้อหนึ่ง แล้วหลังจากนั้นข้อยก็มาซ่อมแซมเอามันแก่มันออก แล้วก็มาล้างทำความสะอาด ส่วนการคั้น ขั้นตอนแรกที่ข้อยคั้นพี่น้อง ข้อยใส่เกลือลงไปนำ แต่ว่าบ่ต้องตกใจเด้อ ใดๆ คือข้อยบ่ใส่ถุงมือ ส่วนสาเหตุที่ข้อยบ่ใส่ถุงมือรอบนี้ เพราะข้อยมีความรู้สึกว่าบ่มีประโยชน์ เพราะว่าข้อยคั้นเอาน้ำเขียวน้ำหืนมันออกจนเบิด แล้วหลังจากนั้นข้อยก็สิเอาไปล้างน้ำอีกสามสี่น้ำ ก็เลยเป็นสาเหตุที่ข้อยบ่ใส่ถุงมือพี่น้อง เฮาคั้นแบบนี้แล้วเฮาเอาไปล้างน้ำสะอาด ก็บ่มีประโยชน์ที่เฮาจะใส่ถุงมือ ล้างจนให้น้ำมันใส พุ้นละน้ำเขียวๆ มันออกเบิดเลย ขั้นตอนที่เฮาสิปรุง บาดนี้จั่งว่ากันเนาะ ขั้นตอนนี้เฮาต้องใส่ถุงมือ คันบ่ใส่เวลาซดน้ำมันก็สิเป็นแหย่ๆ แนวหน่อยหนึ่ง อันนี้ก็แล้วแต่ผู้มักเองเด้อพี่น้องเอ้ย ข้อยล้างน้ำให้มันสะอาดแล้ว บาดนี้สิมาเริ่มขั้นตอนการปรุง ปรุงนี่ก็ใส่ข้าวเหนียวตามปกติเลย ใส่เกลือกับผงนัวพี่น้อง ที่เด็ดก็คือนี่ล่ะ น้ำมะพร้าวเจาะใหม่ๆ หอมๆ แบบนี้เลย ใส่ลงไป แต่ว่าหัวหน้าเพิ่นบอกว่าอยากกินไวๆ ว่าซั่น ข้อยก็เลยใส่น้ำหม่าข้าวลงไปอีกครึ่งกะละมังน้อยพี่น้อง คนโคเล่โคเล่ให้มันเข้ากันเป็นอันเสร็จพิธี แต่ว่าสุดท้ายมาข้อยสิใส่บักพริกปี้ลงไปนำ เพราะว่าข้อยมักเวลามันส้มๆ พร้อมกัน เอาไปกินคู่กันนี่ อู้ เข้ากันคักขนาดเลย คนให้มันเข้ากัน บาดนี้ใส่ภาชนะอันใดก็ตามที่เฮาต้องการ ใส่ปิดฝาไว้ในอุณหภูมิห้องปกติเลย เฮ็ดบ่าย 3 มื้อนี้ มื้ออื่นบ่าย 3 ก็ส้มพอดี หน้าตาและสีสันการเฮ็ดส้มผักของข้อย มันสิเป็นจั่งซี้พี่น้อง พอเป็นตากินบ่ ส่วนหัวหน้าข้อยกินส้มผัก เพิ่นก็สิกินแบบนี้เลยพี่น้อง ตักใส่จานบ่ต้องปรุงหยัง สิเพิ่นก็เอาไปกินกับซี้นปิ้งหรือว่าหมูปิ้งเพิ่นตามปกติเลย แต่ว่าถ้าข้อยกินข้อยก็สิเอาไปปรุงเครื่องตามคลิปที่ข้อยลงไปมื้อวานมื้อซืนน่ะพี่น้อง เลิศบ่ส้มผักข้อย